제스비의 무대입니다 런쓱해 탈락 보여줘서 믿을 수가 없는 얘네들은 생탈 할 수 없는 오 오 오 오 오 오 오오 Lady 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 보라색 너 빼앗으면 런쯤이야 내 가을은 되게 드립니 하다 오 오 오 오 오 오 Lady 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 화가 싯고 있대 옷을 입고 가는데 자신 있게 화가 싯고 내? Oh Lady Every song make it hot Oh Lady 손에 손에 쳐 봐 make it hot 단단하게 자신 있게 말해봐 솔직하게 내 맘에 다 말해봐 사는 뭐야 바로 너 지서로 워 워 워 워 워 워 넣조 나 돈내 넌 다하ンハ 1팀만 넌 다하라나 하하 넌 선아 돈내 넌 더 난 좋은 거 venir west coast coast해줄 하소서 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 어ariamente 하소서 안녕하세요 여러분 자 인사드리겠습니다 저희는 위대한 제스비입니다 안녕하세요 이야 정말 많은 분들이 와주셨는데요 저희가 개인 인사 올리도록 하겠습니다 저는 제스비에서 메인 래퍼이자 리더를 맡고 있는 제스비의 제! 제제입니다 반갑습니다 안녕하세요 저는 제스비에서 막내이자 가운데 스 를 맡고 있는 승헌스입니다 안녕하세요 저는 제스비에서 뒤에 B를 맡고 있는 그리고 또 메인댄서와 리드보컬을 맡고 있는 야비입니다 반갑습니다 야 이렇게 또 공기좋고 물좋은 우리 영동군에서 영동포도축제 우리 또 추풍령 가요제 오프닝 무대로 저희가 축하를 할 수 있다는 사실이 너무너무 저희가 영광인데요 예 정말로 오늘 진짜 치열한 예선을 통해서 이 보수 무대로 올라오신 분들이 저희가 뒤에서 살짝 뵙는데 너무 열심히 준비하고 계시더라고요 그렇죠 되게 떨리실 것 같은데 저희 응원받아가지고 잘했으면 좋겠어요 맞습니다 예 우리 또 추풍령 굉장히 또 우리 소백상매 예인 추풍령 자락에 위치한 영동군 포도축제 저희가 너무너무 보니까 다양한 프로그램들이 많더라고요 맞습니다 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 오늘 또 오는데 굉장히 많은 분들이 있었어요 제가 포도차널 갔거든요 포도차널 갔거든요 포도차널 포도차널에서 생쇼를 했는데 여러분도 꼭 가보시길 바라겠어요 네 맞습니다 저희가 또 시장에서 포도떡을 먹었는데 너무 맛있어 완전 내 스타일 완전 내 스타일 그러니까 베어물면 포도향이 나요 나요 근데 쫀득해요 쫀득하고 근데 안에는 굉장히 맛있는 그 앙금 호즙 이런 것들이 있어서 굉장히 오감을 자극했다라고 말씀드리고 싶어요 맞습니다 저희가 또 이제 이 무대가 끝나고 샤인보스켓 와인이 있다고 해서 또 저희가 그것을 시식해보려고 하는데요 여기 체험 들어봤어요 우리 들어보셨어요 오신 분들? 꼭 한번 드시고 가시면 좋을 것 같다 생각이 듭니다 또 우리 추풍령 가요제 오늘 정말 많은 분들이 오시는데 저는 정말 모든 분들이 대상이라고 생각을 합니다 맞습니다 그 마음만큼은 다 진심이다 그럼요 그럼요 우리 또 보러 오신 분들 끝까지 재미있게 즐겨주셨으면 좋겠다는 점 말씀드리면서 나중에 저희 추풍령 가요제가 배출한 걸출한 스타들 우리 제스비와 함께 빌보드 뮤직 어워드에서 그럼요 볼 수 있는 날이 그래야지요 오길 바라겠습니다 자 우리 저희 좀 앉아주시면 좋을 것 같아요 네 안전히 네 많은 분들이 와주셨는데 앉아주셔야지 뒤에 분들도 보이시니까 앉아주세요 네 즐거운 관람 문화 모두들 다 지켜주시면 감사하겠습니다 자 저희가 힘을 드리러 온 거잖아요 맞습니다 근데 저희가 사실 데뷔 2일차 그렇게 안 됐는데 저희가 어제 데뷔했어요 어제 근데 저희가 과연 힘을 들을 수 있을까 그렇죠 안 돼 힘이 되질 것 같아요 맞아요 2일밖에 안 했는데 이렇게 또 무대하고 있으면 응원이 되죠 맞습니다 저희도 이렇게 열심히 하니까요 끝까지 우리 관객 여러분들 국민 여러분들 주풍령 가요제 우리 참가자분들께 큰 응원과 박수 부탁드리도록 하겠습니다 저희는 그러면 두 번째 노래 들려드리도록 할게요 네 큰 박수로 응원해 주시기 바라겠습니다 어? 우우 왕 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 충 충해 작은 바깥 내 난 너도 모르게 빠져들어가 더 좋아 그때가 달래 넌 죽기네 흘러들어가 어머머머 멋있어 밤에서 어쩜 같은지 고인 길이 봐도 참 멋있어 끄찔 끄찔 하지만 한 번만 보고파 알고파 함께 춤추고파 랄랄랄라 흔들흔들 손 흔들고 네 목소리가 쉴 때까지 소릴 질러 죽기네 호이호이호 호이호이호 전 잘했어요 국점만 점지고파 춤추는 책임껏 달래 넌 내로뿌리게 빠져들어가 또한 그때껏 달래 넌 죽기네 울렸들어가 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 쫓아가는 뒷손이 따뜻해 달고보면 착하니라 카치한 나의 별빛 달래 넌 울렸들어가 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 참한목 다시 한 번 감사 인사드리면서 어떻게 저희 갈까요? 아유 갈게요 나 이 정도는 안 돼 아유 나 갈게 가세요 나 이러시구 나 이러시구 조금만 더 크게 해봐요 조금만 더 크게 해봐요 가비서 가비 이렇게 흔들어 젖꼈는데 아 앵코를 워낙 크네요 너무 커서 귀가 나갔어요 앵코를 원하시는 거 맞아요? 네 정말 맞아요? 네 알겠습니다 저희 또 추풍령 가요제에 축하하는 의미로 마지막 노래 아모르 불러 드리겠습니다 아시는 분들은 따라서 불러주시면 감사하겠습니다 솔직히 모르면 안 돼요 맞습니다 부르지 말라 그래도 부를 거고 갈 거였어요 네 하하흐하 하하 então 그러면 박수로 맞이해주시면 감사하겠습니다 하하 하하하 하하 하하하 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 상다는 게 다 불렀거지 누구나 빈손으로 소설같은 한 편의 얘기들을 세상에 뿌리면 살찌네 자신에게 실망하지마 모든 걸 잘할 순 없어 오늘보다 뻔한 내일이면 돼 인생은 지금이야 아아아아 아아 죽으면 되지 맞다 웨이 손녀몬 나이는 시작 나이는 시작 가슴이 뛰는데로 가본래 아직 못하고 있음 슬픔이여않는 춥고다가 한 번에 잊은걸 연애는 결혼은 성공 가슴이 뛰는데로 가면 돼 눈물은 이별의 컴퓨이 부자 다가올 사람은 두렵지 않아 아아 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 멈춘이 진정 Ö 너무 감사드립니다. 저희는 여기서 정말 인사드리도록 하겠습니다. 저희는 지금까지 위대한 제시입니다. 감사합니다 여러분. 저희는 부대 이후에도 진짜 많은 실력자 선배들의 무대가 있을 테니까 끝까지 즐기고 가주시고요. 재미나게 즐겨주세요. 알아서 잘 즐겨주실 거로 믿겠습니다. 저희는 이만 물러갈게요. 안녕히 계세요. 여러분 감사합니다. 찾아와주셔서 너무 감사합니다.